안녕하세요 안녕하십니까 저 우쿠렐레 사가지고요 자랑하려고 왔어요 저 우쿠렐레 샀어요 염색 아니고 머리를 새로 붙였어 새로운 색깔로 감기 조심하세요 소리 안들려요? 소리 안들려요? 우쿠렐레 맨투맨에 그려진 줄? 소리가 안들려? 소리가 안들려? 잘 들린대잖아 잘 들린대요 우쿠렐레 샀어요 제가 이걸로 연습을 한게 있는데요 이렇게 뭐가 있을까 하다가 성시경의 태양계 제가 오늘 처음 쳐봤거든요 어때요? 이렇게 연습해봤는데 우쿠렐레 소리에 제가 갑자기 빠져가지고 감사합니다 감사합니다 예빈님 생일 축하 노래 칠 수 있나요? 생일 축하합니다 생일 축하합니다 여러분 사랑하는 민1250님 사랑해 축하합니다 생일 축하드립니다 이빈님 과제 다 하셨나요? 과제 안 했어요 과제 포기했어요 나 죽어도 돼 죽이면 안 되죠 죽지는 마시고요 우쿨렐레 칠 수 있는 코드가 되게 한정이예요 오늘 처음 배워서 혼자 F 받으면 안 돼요 F 받아도 돼요 이미 F가 많아서 하나 더 늘리는 것쯤은 뭐 일도 아닌데 언니 제 머리카락으로 우쿨렐레 쳐주세요 조개껍질 묶고 한번 가시죠 저 그것도 치울 줄 알아요 너의 의미 우쿨렐레에 악보가 있길래 어렵네 좋은 게 있다 오케이 오케이 너의 그 한마디 말도 그 웃음도 나에겐 커다란 의미 너의 그 작은 눈빛도 쓸쓸한 뒷모습도 나에겐 힘겨운 약속 너의 모든 것은 내게로라 불행이지 않는 수수께끼가 되네 슬픔은 가디옥에 코스무스로 피고 스쳐 불어온 넌 향긋한 바람 나 이제 공개구름 위에 손을 짓고 널 향해 창을 내리니 바람되는 창을 너의 그 한마디 말도 그 웃음도 나에겐 커다란 의미 너의 그 작은 눈빛도 쓸쓸한 뒷모습도 나에겐 힘겨운 약속 내게 사랑은 넌 없어 아직만 여리거든 내게 사랑은 넌 없어 내게 사랑은 넌 없어 내게 사랑은 넌 없어 내게 사랑은 넌 없어 내게 사랑은 넌 알고 내게 사랑은 넌 없어 나나나나 나ornana 나는 영화를 봐도 너무 아쉬운 멍청이 우롢하여 머리에 가사랑 모르겠네 방금은 너의 음을 부르고 내게 사랑은 넘었어 라는 산울림 노래 한번 불러봤습니다 내게 사랑은 넘었어 요즘넘 마리아 불러달라고 하셔서 제가 오클렐레 악보를 가져왔어요 어렵다 오클렐레에 빠져가지고 이제 들리지 않아 사실 넌 말야 참 웃음이 많아 누가 걱정하기 전에 툭툭 털고 일어나 해맑은 미소로 날 반겨줄 거잖아 쉬운 일은 아닐 거야 어른이 된다는 것 말아 모두 너와 같은 마음이야 이면해 보는 거야 다시 너로 돌아가 이렇게 희망의 노래 불러 새롭게 널 기다리는 세상을 기대해봐 다시 달려가 보는 거야 이미 들고 젖어안고 싶었던 이렇게 이 밤에 노래 불러 씩씩하게 언젠가 모두 추억이 돼 오늘을 감사해 기타를 친 짬밥이 있어서 그런지 그래도 되게 쉽게 쉽게 할 수 있는 것 같아요 근데 좀 헷갈리는 게 자꾸 칠려고 하면은 기타 그거대로 칠려고 해요 아 수능 끝나고 왔어요 대박 수능 화이팅! 이미 끝났으니까 수능 잊어버려 케롤? 케롤? 케롤 뭐가 있지? 케롤? 구렐리 악보 이렇게 쳐 봐야겠다 이것도 케롤이겠지? 산타 클로즈 is coming to town 한국어로? 울면 안 돼 울면 안 돼 이게 아닌가? 이걸 바라시는 게 아닐 텐데 울면 안 돼 산타 할아버지는 우는 아이에게 선물을 안 주신 안 주신대요 산타 할아버지는 알고 계신데 누가 착한 앤지 나쁜 앤지 오늘 밤에 다녀가신대 잠잘 때나 일어날 때 짜증내고 장난할 때도 산타 할아버지는 모든 것을 알고 계신데 울면 안 돼 울면 안 돼 산타 할아버지는 우리 마을을 오늘 밤에 다녀가신대 옥타브의 마술사 또 다른 게 뭐가 있을까 어! 라스트 크리스마스! 이거 좋아 이거 좋아 이거 제가 제일 좋아하는 케롤이에요 어 코도 짱 쉽다 오! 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 그 다음은 뭐지? 뒤에 모르겠어요. 라랄랄라 내가 해놓고 되게 웃기다. 또 뭐가 있을까? 여러분들이 원하시는 캐롤이 이게 맞나요? 징글베리타 우쿨렐레 맞아요. 우쿨렐레. 소리 예쁘죠? 어떻게 너네? 흰 눈 사이로 썰매를 타고 달리는 기분 상쾌도 하다 종이 울려서 장단 맞추니 흥겨워서 소린 노래 부르자 종소리 울려라 종소리 울려라 우리 삶에 빨리 달려 A7 모르는데 종소리 울려라 종소리 울려라 종소리 울려라 기쁜 노래 기쁜 노래 부르면서 빨리 달리 빨리 달리자 빨리 달리자 또 또 뭐했죠? 산타텔미 산타텔미 저 기타 처음 배우던 시절을 돌아간 것 같거든요? 어우 코드가 되게 어려운데 이거는 그러면 기타를 좀 가져올까요? 수고 많은 제 이름은 수지가 지어졌거든요? 제 친구 수지가 예방렐레라고 지어졌습니다 제 별명이 예방이어서 예방과 우프렐레 합성 예방렐레라고 지어졌습니다 조금만 기다리세요 조금만 기다리세요 왜 예방이냐면요 제가 대학교 때 대학교 때? 말이 되게 이상한데 1학년 때 제 친구네 아버님께서 제 명찰 그때 1학년이라서 명찰이 있었거든요 그거 보셨더니 공예방이 이러시는 거예요 그 대구 분이셔가지고 공예방이 이러시는 거예요 알고보니까 빈 자를 반으로 봐가지고 그러셨다고 하시는 그런 말씀 이제 지금 다운 진행을 해놔서 짠짠 짠짠 다 달미 이게 원래 이렇게 높았냐? 왜 이렇게 높았나요? 나 높은 거 부르기 싫은데 나 높은 거 부르기 싫은데 큰일 났네요 산타 델미 코드 네 내가 한 번 더 났도 몇 번 더 났도 네 괜찮아요 오케이 되게 어려운데요? 어렵네요 지금 우클레를 샀다가 기타로 넘어오니까 헷갈려 죽겠어요 와 슬로우 모션이요? 슬로우 모션 초등학교 때 엄청 많이 불렀어요 나Type 그게 있을까? 슬로우 모션 다들 아세요? 가위 phase I know that you're calling me I know that you're calling me I don't think that I'm not interested I'm just playing her together What? I know So much about the crazy gay decor That I'm trying to understand So could you be my best friend? Before you go, you say My man, why can't I love you in slow motion? Take my time, take away the pressure You're on my mind Really got to know you But rewind Wanna love you in slow motion And what can I Come here This is a guitar song It's not a guitar song It's not a guitar song It's not a guitar song This one is a guitar song It's not a guitar song It's like the band It's not a guitar song It's the guitar song I don't know But this is the guitar song This is the guitar song I made a song How did you move You can watch the guitar? I kept talking 아 보람이에요 언니 보람언니 안녕하세요 진짜 오랜만이요 이런 누추한 곳에 귀한 분이 어린 일로 아빠가 말했나? 아빠가 댓글을 쳤어요? 아니죠? 배터리가 없네 아빠도 노래 잘하냐고요? 아니요 저희 집안 사람들 중에 노래 잘하는 사람이 저밖에 없어요 좀 눕혀야 될 것 같아서 괜찮으시겠어요? 충전이 안 되는 것 같은데? 충전이 안 된다 저 충전 좀 이거 좀 연결 좀 하고 올게요 저희가 폰을 돌리겠습니다 너무 미뤄 내 사랑 듣고 싶다고요? 내 사랑 듣고 싶다 헤더요 헤더 또 제가 또 잘 알려 헤더랑 제가 또 좀 친해서 헤더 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 I still remember, thought of December Me and your sweater, you said you looked better When me, darling, did you only if you knew How much I liked you, but I would trust As she walks by, what a sight for a source Brighter than the blue sky She's got you my scars Where I thought, why would you ever kiss me I'm not even half as pretty You gave her your sweater, it's just polyester But you like her better, I wish I were Heather Watch as she stand with her, holding her hand Put your arms around the shoulder, now I'm getting colder But how could I hate her, she's such an angel But then again, kinda wish she were dead As she walks by, what a sight for a source Brighter than the blue sky She's got you my scars, where I die Why would you ever kiss me, I'm not even half as pretty You gave her your sweater, it's just polyester But you like her better, I wish I were Heather But you like her better, I wish I were Heather But you like her better, I wish I were Heather Why would you ever kiss me, I'm not even half as pretty You gave her your sweater, it's just polyester You gave her your sweater, it's just polyester But you like her better, I wish I were Heather 이 노래는 코난 그레이의 헤더 라는 곡이었습니다 아빠 내 목소리 다 들린다 여기까지 딜레이 걸려서 아직도 헤더 부르고 있는 거 다 들리는데 소리 좀 줄여주라 아까 누구봐 누가 잘못할 라디오 헤드 이렇게 남겨가지고 라디오 헤드 노래 좀 하나 해볼까요? 의보 하나 둘 셋 둘 셋 둘 셋 셋 셋 둘 셋 A great plastic watering can Forever just shine through the light In a fake blue light 기억이 안 난다 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 어디 갔지? 뭐였지? 7 이거라고? 아 11번 하나씩 배우는 중. 왜? 왜? 아빠 옷? 와서 갖고 가. 와서 갖고 가. 이거만 있으면 돼? 바지가 어디 있어? 여기 있네. 어디 가게? 어디 가게? 어디 가게? 어디 가게? 이크에크. 까먹었어요. 어디 가게? 여기 가게? 어디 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 가게? 여기 가게. 흥이 다 깨져버렸어. 어디 가게? 어디 가게? 해왔어. 예술이 다 깨달아. 예술을 한 장기. 예술이 다 깨달아. I'm a star You've broken out the mirror You're turning into something new Don't let me hide Don't let me try Don't let me hide Don't let me hide Don't let me hide Don't let me try Don't let me try Don't let me hide Don't let me hide Don't let me hide 아이고 지금 제가 급하게 어디 연락을 해야 될 때가 있어가지고 급하게 가봐야 될 것 같습니다 가방 짧게나마 즐거웠고요 다음에 또 봐요 안녕 다음 영상에서 만나요 안녕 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 안녕